러닝크루 민폐에 폭발한 지자체와 시민들. 기안84를 중심으로 러닝이 크게 유행하며 많은 사람들이 러닝을 즐기고 있는데, 문제는 일부 러닝크루들이 시민들의 통행에 방해가 될 만큼 무리지어 다닌다거나 소음 등을 유발하며 민폐를 끼치고 있다는 것임. 오죽하면 각 지자체마다 경고문까지 설치하며 러닝크루의 민폐 행위를 단속하고 있는데, 최근에는 여의도공원에서 윗옷을 벗고 달리거나 고함을 지르고 지나가는 행인들에게 길 막지 말고 비키라며 위협적인 행동을 하는 러닝크루도 다수 목격했다는 민원까지 들어옴. 이에 지자체들은 러닝크루들의 활동에 제약을 두기에 이르는데, 서초구청은 러닝트랙 내 5인 이상 단체 달리기를 제한했고, 송파구청도 석촌호수에서 3인 이상 러닝 금지라는 규칙을 만들었으며, 화성시에서도 비슷한 안내문을 배포하고 있고, 요즘엔 민폐 러닝크루들이 보이면 오히려 시민들이 먼저 나서서 막는 현상까지 나오고 있음.